수술도 안 하고 답답한 기계도 아니고 자는 동안 입에 쏙 끼는 작은 장치, 바로 하악 전진 장치, 저희가 MAD라고 부르는 장치입니다. 이름이 어렵죠? 하악 전진 장치. 풀어보면 간단합니다. 하악, 밑에 턱, 그거를 앞으로 전진. 그래서 자는 동안 밑에 턱이 뒤로 떨어지는 거를 앞으로 살짝 당겨서 고정해주는 마우스피스입니다. 운동선수들이 끼는 마우스 가드랑 거의 비슷하게 생겼어요. 그래서 원리가 정말 똑똑한데요. 앞에서 코골이는 혀랑 목이 안쪽 살이 뒤로 쳐져서 기도가 막힌다 그랬잖아요. 혀는 아래턱에 붙어 있거든요. 아래턱을 살짝 앞으로 당기면 혀도 같이 앞으로 나오면서 뒤쪽 기도 공간이 넓어집니다.